topic is today in the classroom ค่ะก็สวัสดีนักเรียนชั้นมัธยมศึกษาปีที่1ทุกคนนะคะสำหรับวันนี้เราก็เจอกันอีกครั้งนะคะในหน่วยการเรียนรู้ที่3นะคะในหัวข้อใหญ่ going to school นะคะ going to school and the topic is today in the classroom นะคะวันนี้เราก็จะเรียนในเรื่องin the classroom นะคะในบท going to school นะคะวันนี้เรื่องราวจะเกี่ยวกับอะไรนะคะเราไปดู in the classroom going to school in the classroom what the people in the picture ในรูปภาพนะคะเขากำลังทำอะไรอยู่นะคะ what the people in the picture and student are learning ใช่ไหมคะนักเรียนกำลังเรียนหนังสืออยู่นะคะ student and teacher are in the classroom student learning and about activity teacher teach in the topics นะคะในห้องเรียนนะคะก็จะประกอบไปด้วยใครคะ student and teacherAnd the next one, classroom. Classroom. Students are in the classroom. The activity, we are in the classroom. Learning, learn, and play. Students teach the topics. นะคะก็นะคะในห้องเรียนนะคะของเรา classroom นะคะห้องเรียนทำอะไรนะคะก็คือ learn and play นะคะก็คือทั้งเรียนและทั้งเล่นนะคะบทบาทหน้าที่ของ teacher นะคะก็ teach นะคะthe next one school supplies นะคะ what is school supplies what's that school supplies school supplies about book, notebook, pencil, television, table, chair, textbook, ruler, rubber. Do you know about school supplies? And whiteboard, pencil, pens, ruler, rubber, marker, books, textbook, bag, table, chair.Did you know about school supplies? รู้ยังคะคำว่า school supply แปลว่าอะไรนะคะ school supply ก็แปลว่าอะไรคะสิ่งของที่จำเป็นนะคะที่ใช้ในโรงเรียนนะคะไม่ว่าจะเป็นสมุดหนังสือปากกายังลบ liquid นะคะTV notebook นะคะโต๊ะเก้าอี้กระเป๋านักเรียนนะคะซึ่งถือว่าเป็นสิ่งที่จำเป็นนะคะแล้วก็อะไรอีกนะกระเป๋าดินสอใช่ไหมคะซึ่งเป็นสิ่งที่เราต้องใช้ในชีวิตประจำวันเมื่อเรามาโรงเรียนนะคะเราเรียกว่า school supplies the next one school bags school bags and notebooks school bag you can put in the notebook pencil, color pencil, ruler, rubber, clothes, นะคะ school bag แล้วก็สามารถใส่อุปกรณ์นะคะ school supply นะคะใส่ลงไปใน school bag ของเราได้นะคะ notebook you can write the topic in the notebook, you can write the topic science, math, Thai, English, PEand right now in your notebook นะคะก็คือคุณสามารถเขียนสิ่งต่างๆนะคะจดลงไปในสมุดของคุณนะคะต่อมา pencil นะคะ pen ก็คือปากกานะคะyou use pen for write in your notebook นะคะ pencil you can draw in your picturesก็สามารถใช้ในการวาดภาพนะคะ The next one eraser
eraser and ruler. Eraser ก็คืออะไรคะยางลบนะคะ you use delete when you write mid text นะคะก็คือใช้ลบเวลาที่เราทำอะไรคะเขียนผิดใช่ไหมคะ ruler ruler ก็คือไม้บรรทัดนั่นเองนะคะ the next one scissor scissor and glue scissor you use cut for the paper anything glue glue you take the glue with paper for paper นะคะก็สามารถใช้เลยค่ะกาวในการติดกระดาษนะคะuse for the design chef นะคะติดรูปร่างลักษณะต่างๆนะคะ for activity pencil case color pencil pencil case and color pencil นะคะ pencil case คืออะไรคะ pencil case กล่องดินสอใช่ไหมคะที่นักเรียนจะใส่ดินสอปากกาอุปกรณ์ต่างๆนะคะอุปกรณ์เครื่องเขียนลงไปใน pencil case นะคะ the next one color pencilColor pencils ก็คืออะไรคะสีนั่นเองนะคะดินสอสี color pencil you can use for paint the picture ต่อมา the next one crayon crayons staple นะคะcrayon ก็คืออะไรคะสีเทียนนะคะ staple staple ก็คือเอาไว้เย็บกระดาษThe next one, tape, paper clip, tape and paper clip. Tape ก็เอาไว้ทำอะไรคะเอาไว้ติดกระดาษติด activity ติดงาน homework นะคะที่นักเรียนทำนั่นเองนะคะส่วน paper clip นะคะก็คือเอาไว้หนีบอะไรคะหนีบกระดาษนะคะเขาก็บอกอยู่ว่า paper clipนะคะเอาไว้หนีบกระดาษหรือเอกสารนะคะของนักเรียนเองนะคะ you can use paper clip for document นะคะ document worksheets นะคะ worksheets highlighter highlighter highlight ก็คือเอาไว้ทำอะไรคะ name the topic หรือ main ideain your book นะคะyou can remember you can say remember in the topic นะคะก็คือเอาไว้เน้นหรือข้อความที่มันสำคัญนะคะเพื่อที่จะให้นักเรียนสามารถเลยคะเป็นเทคนิคในการจำนะคะเวลาที่ที่เราใช้นะคะในการอ่านสอบนะคะเป็นข้อสอบเป็นเนื้อหาที่สำคัญนะคะแล้วก็เวลาที่การลืมนะคะเวลาที่นักเรียนเขียนหรือจดบันทึกอะไรไว้นะคะนักเรียนสามารถไฮไลท์นะคะโดยจะมีสีสันต่างๆนะคะ there are things for school in your backpack there are things for your school for school in your backpack นะคะก็คือสิ่งของต่างๆนะคะที่อยู่ในกระเป๋านักเรียนนะคะมีอะไรบ้างนะคะมีนักเรียนมีเหมือนนี้หรือเปล่านะคะ school bag นะคะก็จะใส่ลงไปก็มี notebook pens pencil eraser ruler scissor glue นะคะ school bag ก็คือกระเป๋านักเรียนนะคะ eraser ก็คือยางลบ notebook what is mean notebook สมุดนะคะ ruler ไม้บรรทัด pens ปากกาPencil, ดินสอ Scissor, กรรไกร Glue, กาว Tape, Paper clip Staple, Pencil case Crayon, Color pencil Highlighter เดี๋ยวเรามาทำกิจกรรมกันนะคะนักเรียน look at the picture and what is thisNumber one, what is this? นักเรียนเขียนคำตอบเลยนะคะ look at the picture one and picture two. What is this? Is this a... เรียนเขียนลงไปนะคะ Is this a...
a pencil นะคะ is this a pencil number 2 is this a เขียนลงไปเลยนะคะ an eraser นะคะนักเรียนจะสังเกตไหมคะว่าในวงกลมสีแดงนะคะเขาจับวงกลมรอบคำว่าอะกับคำว่าแอนนะคะอะและแอนนะคะจะใช้นำหน้าอะไรนะคะเราไปดูกันนะคะ article a and an ก็คือคำนำหน้านะคะอะเขาบอกว่าอะไรคะเป็นสระแต่ออกเสียงพยัญชนะนั่นก็คือเสียงอะนะคะใช้นำหน้าเสียงพยัญชนะนะคะส่วนแอนนะคะจะใช้นำหน้าเสียงสระนั่นเองนะคะ for example a horse a pen a boot a university a uniform นะคะ a horse ม้า1ตัว a pen ปากกา1แท่ง a book หนังสือ1เล่ม a university นะคะมหาลัยมหาวิทยาลัยแห่งหนึ่งนะคะ uniform ก็คือชุดหนึ่งชุดนะคะ uniform ส่วน an นะคะจะนำหน้าเสียงสระนะคะ for example an apple an orange an ant an egg an ox นะคะนักเรียนดูนะคะคำเหล่านี้นะคะจะนำหน้าเสียงสระนั่นก็คือ a e i o u นั่นเองนะคะ the next oneArticle บอกแล้วว่าใช้นำหน้านามเอกพจน์เอกพจน์ก็คือมี1เดียวนะคะที่ไม่ต้องการระบุหรือเจาะจงและเป็นคำที่ขึ้นต้นด้วยพยัญชนะนะคะarticle and ใช้นำหน้านามที่ขึ้นต้นด้วยสระ In the classroom for activity complete with all a and andนะคะ complete with a and ands นะคะครูจะให้นักเรียนทำนะคะต่อจากเมื่อสักครู่นะคะที่เราทำแบบฝึกหัดเนาะอันนี้ก็เริ่มที่ข้อ6นะคะ exercise book pen board computer desk นะคะก็คือให้นักเรียนเลือกนะคะ a หรือ an นำหน้าคำนามเหล่านี้นะคะครูให้เวลาสดนะคะนักเรียน exercise book ดูนะคะว่าคำนามนะคะจะเป็นพยัญชนะหรือสระ pen board computer desk งาน
คะ Write the things in the class that you see in the picture. Write the things in the class that you see in the picture. นะคะให้นักเรียนนะคะเขียนสิ่งต่างๆที่อยู่ในรูปภาพนะคะที่นักเรียนเห็นอยู่ในอะไรคะ class นะคะก็คืออยู่ในห้องเรียนนะคะเขากำหนดให้มีอยู่8อย่างเลยนะคะที่นักเรียนจะต้องเขียนลงไปนะคะ write the things in the class that you see in the picture นะคะมีอยู่8อย่างมีอะไรบ้าง look at the picture and write on your blankสำหรับวันนี้คุณครูต้องลาไปก่อนนะคะเจอกันใน EP หน้าสำหรับวันนี้สวัสดีค่ะ